އަލައިކުމް. ނައިންޓީސްގެ މުޅިން އާ އެޕިސޯޑަކަށް އަނެއްކާވެސް މަރުޙަބާ. މިރޭގަ ހާނީމެން އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ވަރަށް ތަފާތު ނައިންޓީސްގެ އޭރުގެ އެކްސްޕީރިއެންސާ މިހާރުގެ އެކްސްޕީރިއެންސާ ދިރިއުޅުމުގެ ކަންތައްތައް ކިހިނެއްތޯ ހުންނަނީ މުޅިން އާ ވާހަކަތަކާއެކީގަ. ހައްމާދު. ދެން ވަރަށް ތަފާތު ވާހަކަތަކެއް މިރޭގެ ޕްރޮގްރާމްގައި ހަމަ އަންނާނެ. އެގޮތުން މިރޭގެ ޕްރޮގްރާމްގެ މެހެމާނުގެ ގޮތުން މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މިރޭގެ މި އެޕިސޯޑްގަ މި ބައިވެރިވެލަނީ ބިލްޑިން ނޫންނަމަ ފިޓްނެސްގެ ދާއިރާގަ، ވެލްބީންގެ ދާއިރާ، ހެލްތް އެންޑް ވެލްބީންގެ ދާއިރާގަ ދެން ވަރަށް ފުންނާބު އުސް ފަންނާނެކޭ ކިޔަމާ ދޯ؟ ފަންނާނެކޭ ބުނެދާނެ ދޯ؟ ފަންނާނެ. މުހައްމަދު ހަލީމް، އެންމެންގެ ހަމަ މަޝްހޫރު ނަމުން ނަމަ ކެސްޓޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ ޝޯއަށް. ރަމްޟާން މުބާރަކް. ރަމްޟާން މުބާރަކް. ކޮބާ ސެޓް ފުރަތަމަ ބަލާލަފަ މި އެއްޗެސް ފެނުނީމަ ކުރީގަ މި ނައިންޓީސްގެ ހަނދާން ވަރަށް ބޮޑަށް އާވެގެން ދާނެ ކަންނޭނގެ. ވަރަށް ތަފާތު، ވަރަށް ބޮޑަށް ތަފާތުކޮށް މި އިންނަނީ. ހަމަ އިހުގެ ސްޓައިލަށް މި އިންނަނީ. ކިހިނެއްތޯ އަޅުމެންގެ ސެޓުން އެއްވެސް ވަރަކަށް މި ކުރީގެ ހަނދާންތައް އާވެގެން ހިނގައްޖެތޯ؟ އެހެން މީ ދެން ވީސީއާރް ކަންނޭނގެ ދޮއްތޯ؟ ވީސީއާރް އެއްޗިހި މިހާރު ކުދިންނަށް ފަހަރެއްގަ ނޭނގިދާނެ ކަންނޭނގެ އެއްޗިހި ވޯކް ކުރާ ގޮތާ އެއްޗިހި. ބޭނުން ކުރާ ގޮތަށް. އެހެން ނޭނގިދާނެ ފަހަރެއްގަ. ދެން ކަރަންޓް އިސްތިރި އިނގިދާނެ ކަންނޭނގެ ދެން. އަދިސް ކަރަންޓް އިސްތިރި ބޭނުން ކުރާތީ ދޯ؟ އެހެން. ދެން ފިޓްނެސް އެންމެ ބޮޑަށް ހަމަ މި ބޮޑީ ބިލްޑް ކުރުން ނޫނީ އެ ކަސްރަތު އޭރުގަ އަސްލު އެ ނައިންޓީސްގަ މި އިންނަނީ ވަރަށް ބޮޑަށް މީހުންނަށް ވަރަށް އާ ކަމެއް ގޮތުގަ ކަންނޭނގެ. މިހާރުގަ ވެއްޖެއްޔާ ދެން ދުވާލަކު. އެހެން އޭރު އެއީ ދެން އަނެއްހެން ބަލަންޏާ މީހުން މާ ސަޕޯޓް ކުރާ ކަމެއް ވެސް ނޫން. ދެން ވާ އެއްޗަކީ ކަސްރަތު ކުރުމޭ ބުނާއިރަށް ބުނާނީ ހަށި ފުއްޕުމޭ. ދެން މީހާ ބިޔަވުމޭ. އެ ހަމައެކަނި ފިޓްނަސް މިހާރު ވެއްޖެ ފިޓްނަސް އެންމެން ހޭލުންތެރިވެއްޖެ. ދެން އެންމެންނަށް އިނގޭ މިހާރު އެއީ މުހިއްމު އެއްޗެއްކަން. އޭރު އެ ޒަމާނުގަ މިސާލަކަށް އަޅުގަނޑުމެން މަސުލް ލޯޑް އެ އުފެއްދި ޒަމާނުގަ އޭރު ދެން ވަރަށް ގިނަ މީހުން ފާޑުވެސް ކީ. އެ ހަށި ފުއްޕަން ދާ ތަނެކޭ މިބުނީ މާ ވަރުގަދަ ވާން މިބުނީ ބިޔަވާން ބޭނުމެއް ނުވާން އޭރަކު. ދެން އެކަހަލަ ގޮތަކަށް އެކަންތައް ދިޔައީ. ދެން ވަރަށް ޗެލެންޖިން ގޮތަކަށް ދިޔައީ. ދެން އަޅުގަނޑުމެން އޭރު މި އެކަހަލަ ކަންތައް މި ބުނި މަސުލް ލޯޑް ފައްޓަން ވެސް މެޝިނަރީސް އެއްޗެއް، މިހާރު މި ހުންނަ އިކުއިޕްމަންޓްސް އެއްޗިއްސެއް ނުވެން ހުންނާނެ. ދެން އެކަންތައްތަކުގަ އަޅުގަނޑުމެން ޖެހުނީ މަސުލް އެންޑް ފިޓްނަސް ކިޔާ މެގަޒިންއެއް އޭރު ހުންނާނެ. ދެން އޭގެ މި މެގަޒިންތައް ގެނެސްގެން އޭގަ ހުންނަ މެޝިންތަކުގެ ފޮޓޯތައް ނަގައި، ފޮޓޯތައް ބަލައިގެން އެ ފޮޓޯތަކުން އޭރުގެ އެ ސައިޒުގެ މީހުން، އެ މީހުންގެ އެ އިންނަ މެޝަމަންޓްތަކަށް ބަލައި ވޯކްޝޮޕްތަކަށް ގޮސް އެގޮތަށް މި ބެންޗުތަކާ އެއްޗިހި ހަދާ، ދެން އެކަހަލަ ހާލެއްގަ އޭރު ގެންދިޔައީ ކަންތައްތައް. ދެން މިހާރު ވެއްޖިޔާމު ވަރަށް ތަފާތު. މިހާރު ދެން ކޮންމެ ކަމަކަށް ވެސް އިންނާނެ މެޝިންއެއް ދޮއްތޯ؟ ތެމަގެ ކޮންމެ ދެގޯޅި ދޭތެރޭގަ ޖިމްއެއް ވެސް އެބަ. މިހާރު ޖިމް އިރާދަކުރެއްވިޔާ އެބަހުރި. ދެން ވަރަށް ބައިވަރު ދެން އަދި ހުޅުވެމުން ވެސް ދަނީ. ދެން އެގޮތަށް ވަރަށް ވަރަށް ތަފާތު މިހާރު. ކުރީގަ ވެއްޖެއްޔާ އެއީ ދެން ވަރަށް ބޮޑު އުނދަގުލެއް. ރާއްޖެއަށް ފުރަތަމަ މިކަންތައް އިންޓްރޮޑިއުސް މި ކޮށްލާފަ، އޭރުގަ އެ ކަންތައްތައް އެކަލަ މީހުންގެ ތެރެއިން މި އިންޓްރޮޑިއުސް ކުރި ކުރިންވެސް ތި ފާހަގަކުރިހެން ވަރަށް ބޮޑު ޗެލެންޖެއް ގޮތަށް ކަންނޭނގެ ފާހަގަކުރެވެނީ. އެހެން އެކަލަ ވަކިން ހާއްސަކޮށް މި އަންހެން ބޭފުޅުންގެ މިނޫނީ އަންހެން ކުދިންގެ އެ ކިހިނެއްތޯ ރެސްޕޮންސް ހުންނަނީ އޭރުގަ އެކަހަލަ ކަންތައްތަކަށް؟ އަންހެން ކުދިންގެ ކަންތައްތައް އޭރުވެސް މި ކޮންމެސް ވަރަކަށް މި ގެންދިޔަ ޝިފާމެން އިނގޭތޯ. ދެން ޝިފާމެން އެރޮބިކްސް މި އެގޭ ފައްޓަން ދެން އެކަހަލަ ގޮތްގޮތަށް ގެންދިޔަ. ދެން އަޅުގަނޑުމެން މަސުލް ލޯޑުން އަނެއްކާ އިންޓްރޮޑިއުސް ކުރީ ސްޓެޕް އެރޮބިކްސް ހަމަ އެ ދުވަސްވަރު ނައިންޓީސް ތެރޭގަ. ދެން ސްޓެޕް އެރޮބިކްސް އެގޮތަށް އިންޓްރޮޑިއުސް ކޮށްފަ ދެން މަޑުމަޑުން އޭތި ދެކޮށް މަސުލް ލޯޑުގަ މާބޮޑަކަށް އަންހެން ކުދިންނަކަށް ނޫން ޓާގެޓް ކުރީކީ. މަސުލް ލޯޑުގަ ބޭނުންވީ ބޮޑީ ބިލްޑިން، ފިޓްނަސް. އަސްލު ފިޓްނަސްއަށްވުރެ، ފިޓްނަސްއަކީ ދެން ބޮޑީ ހިމެނޭނެ ދޮއްތޯ. ނޫނަސް އަޅުގަނޑުމެންގެ މަސުލް ލޯޑަކީ ސީދާ ބޮޑީ ބިލްޑިން. ދެން އޭރު ދެން ވާ އެއްޗަކީ ގިނަ މީހުން ގަބޫލެއް ނުކުރޭ ރާއްޖެއަކަށް އެއްވެސް ކަހަލަ ވަނައެއްވެސް ލިބޭނެ އެއްޗެއް ކަމަކުން. ދެން އަޅުގަނޑުމެން ޗެލެންޖު ކުރީ އެއީ ހަމަ ރާއްޖެ ގެނެވޭނެ އެއްޗެއް ގޮތުގަ. ޗެލެންޖު ކޮށްފަ ވަރަށް ބުރަ މަސައްކަތުން އެހެން ގޮސް 1999ގަ އަޅުގަނޑުމެން މި އިންވިޓޭޝަނަލް ބޮޑީ ބިލްޑިން ބީބީއެފްއެމް އިންވިޓޭޝަނަލް ކިޔާފަ މުބާރާތެއް ބާއްވާލާފަ އޭރު ދެން އަރާނެ ކުދިން ވެސް ދެން އޭރަކު ދެން މާކަ ވަރުގަދަ ކޮނެއް ނޫން ހުރިހާ ކުދިން ތިބީކީ ވެސް. ދެން އެގޮތަށް ގާތްގަނޑަކަށް 30އަކަށް ކުދިން އަރުވައިގެން ޝޯ ބޭއްވި. ބާއްވައިގެން ދެން އެފަހަރު އޭގެ ފަހުން މި ކުރިއަށްދާން ފެއްޓީ. އެ ކަންތައް އެހާ ހިސާބުން އެ ހިސާބުން ފެށުނީ. އިނގޭތޯ 99ން ފެށިގެން. ދެން އަނެއް ހާނީ ހަމަ މަސުލް ލޯޑްގެ ވާހަކަ ހަމަ ފާހަގަކޮށްލަން. މި މަސުލް ލޯޑަކީ މި 1993ގަ ހަމަ ސްޓާޓް ވެގެން ދިޔަ މަސުލް ޖިމްއެއް. ދެން އޭގެ އިތުރަށް މި ބޮޑީ ބިލްޑިން ފައުންޑޭޝަނެއް އުފައްދާ، ފެޑެރޭޝަނެއް އުފައްދާ، އަދި އެ ފެޑެރޭޝަންގަ ވެސް ހަމަ ކެސްޓްރޯ މިވަނީ މަސައްކަތް ކުރަން ފަށާފަ. ކިހިނެއްތޯ އޭރުގަ ދެން ވާހަކައަކީ ބޮޑީ ބިލްޑިން ފެޑެރޭޝަން އުފައްދަން މި ޚިޔާލު އައީ؟ ބޮޑީ ބިލްޑިން ފެޑެރޭޝަން އަސްލު އުފައްދަން ޖެހުނީ އަޅުގަނޑުމެން ފުރަތަމަ ބޭއްވި މި ޓީވީ މޯލްޑިވްސުން އަނެއް ބޭއްވި ޝޯއެއް، ސަންޑޯ ކިޔާ ޝޯއެއް. އިނގޭތޯ؟ އެވެސް އަނެއް މީ ހަމަ އެ ކުރިއަށް ގެންދަން ވެގެން ދެން އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޓެހިން ވެގެން މަސައްކަތް ކޮށްގެން ވިލިނގިއްޔަށް ގޮސް ދެން ހަމަ އެކި ބޮޑީ ބިލްޑިން ދެން އޭރު ދެން ވަރަށް ތަފާތު ގޮތަކަށް ދެން އެ ޝޯގެ އެއްވެސް ކަހަލަ ވީޑިއޯއެއް މިވަގުތު އަޅުގަނޑަކަށް އަތުގަ ނެތް. އެ އެކި ގޮތްގޮތަށް އެ ޝޯގެ އެއްޗިތައް މި ވިލިނގިލީގަ ޝޫޓް ކޮށްފަ. އެ ޝޯ ދެއްކި، މި ޝޯ ދައްކަނިކޮށް ޒާހިރު ނަސީރު އަޅުގަނޑަށް ފޯނު ކުރި. އިނގޭތޯ؟ ފޯނު ކުރި ދެން ނަސީބު ރަނގަޅުކަމަކުން އެ ދުވަހަކީ އެއީ ރާއްޖޭގެ މި ކޯޗެއްތޭ؟ މި ޗެސް، ރާޒުވާ. ރާޒުވާގެ މުބާރާތް. ރާޒުވާ މި ކޮންމެސް ފެޑެރޭޝަނެއް އުފައްދަން ވެގެން ރާއްޖޭގަ އަޅުގަނޑު ހީވަނީ އުފެއްދި. އެކަމަށް ސިންގަޕޯއިން އައިސް ތިބި ބައެއް. އޭގެ ތެރޭގަ ހުރި ސިންގަޕޯގެ ބޮޑީ ބިލްޑިން ފެޑެރޭޝަންގެ ބޭފުޅެއް. ދެން ޒާހިރު ނަސީރު އަޅުގަނޑަށް ފޯނުކޮށް ބުނި އޭނައާ މީޓް ކުރަން ހިނގާށޭ. ކޮށްފަ ދެން އޭނައާ އަޅުގަނޑު މީޓް ކުރީ އަޅުގަނޑުގެ ރައްޓެހިންކޮޅަކާއެކީ ގޮސް މީޓް ކޮށްފަ އޭނަ އަޅުގަނޑަށް މި ދިނީ އަސްލު ގުޅަންވާ މީހާގެ މި އެޑްރެސް ކާޑާ ހުރިހާ އެއްޗެއް. ދެން އެ ދުވަހު ވަގުތުން އަޅުގަނޑުމެން ހަމަ ފެކްސް، އޭރު ފެކްސް ފޮނުވަން ޖެހެނީ. އީމެއިލްއެއް އެއްޗެއް ނޫން އެ އޮންނާނީކީ. ފެކްސް ފޮނުވައިގެން އެމީހުންނާ ގުޅިގެން ދެން ބޮޑީ ބިލްޑިން ފެޑެރޭޝަނެއް ރަޖިސްޓްރީ ކުރީ. ރަޖިސްޓްރީ ކޮށްފަ ހަމަ 99ގެ ތެރޭގަ ނޮވެމްބަރ ތެރޭގަ އަނެއްކާ، ނޮވެމްބަރެއް ނޫން، ނޮވެމްބަރ ތެރޭގަ އަޅުގަނޑުމެން އަނެއްކާ މެލޭޝިޔާއަށް ދިޔައީ މުބާރާތްތައް އޯގަނައިޒް ކުރަން ދަސްކުރަން ޓީމެއް. މަލަކާޔަށް ދިޔައީ. އިނގޭތޯ؟ މަލަކާޔަށް ގޮއްސަ މަލަކާގެ އޭރު އޮތީ މި ބޮޑީ ބިލްޑިން ކޮމްޕެޓިޝަނެއް. ދެން އޭގަ އަޅުގަނޑުމެން ބޮޑަށް ދަސްކުރީ މި މުބާރާތްތައް އޯގަނައިޒް ކުރުމާ މި އެ ޖަޖިންނާ އެ އެއްޗިތައް ދަސްކޮށްގެން ދެން އަޅުގަނޑުމެން ރާއްޖެ އައިސް 2000ގަ އަސްލު މިސްޓަ މޯލްޑިވްސް ނަމުގަ އަލުން ޝޯއެއް މި ބާއްވަން ފެއްޓީ. ފުރަތަމަ 99ގަ ހަމަ އިންވިޓޭޝަނަލް. ދެން އެ ފަހަރު ސަރފް ކުރާ ކުއްޖަކަށް ވަނަ ލިބުނީ ވެސް. ދެން އެވެސް ވަރަށް ބޮޑު ޗެލެންޖެއް އަސްލު ހަގީގަތުގަ. ކުރީގަ ބޮޑީ ބިލްޑް ކުރުމަކީ ހަމަ ފުއްޕުން ދައްތަ ހަމަ މި ތިބެގެން ފުއްޕާނީ އޭރު. އޭރަކު ނޭނގެ މި ހަށިގަނޑުގެ މި މަސުލްތައް އެއްކޭ މި ކަޓްކޮށް މި ޑެފިނިޝަން އެގޮތަށް އެ ކަންތައްތަކެއް. ދެން މިގޮތަށް މި ސަރފް ކުރާ ކުއްޖަކަށް ލިބުނު ކަމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ބޮޑީ ބިލްޑިން، މި ބޮޑީ ބިލްޑިން ކުރިއަށް ދިޔުމަށް ލިބުނު އެންމެ ވަރުގަދަ އެއީ. ކުރީގަ ދެން ބޮޑީ ބިލްޑިން ކުރި ކުދިން އެކަމަށް ކުޑަކޮށް ސަރފް ކުރާ ކުއްޖަކަށް ލިބުނީމަ ދެން އެމީހުން ޗެލެންޖް ކުރަން ފައްޓާނަންތޯ؟ މި އަސްލު އެމީހުންނަށް ވަނަ ލިބެން. ދެން 2000ން ފެށިގެން އެހިސާބުން ހުރިހާ ކުދިން ހިތްވަރުކޮށް ކޮމްޕެޓިޝަންގެ ރޫހު އަސްލު އެ ރޫހު ފެތުރިގެން މި ދިޔައީ. ވަރަށް ހަމަ ބުރަ މަސައްކަތްތަކަކުން އަހަރުމެންނާ ހަމަޔަށް މިއަދާ ހަމަޔަށް މިހާ އެވެއާ ފިޓްނެސްއަށް ނޫން ބިލްޑިންއަށް އެވެއާ ސޮސައިޓީއަށް ބިލްޑް މި ކުރަނީ ހަމަ ކެސްޓޯމެން އެ ދުވަހު ކުރެއްވި މަސައްކަތުން. ދެން ކެސްޓޯ ވިދާޅުވެއްޖެ މި ރައްޓެހިންނާ އެއްކޮށް މިހެން ޝޯތައް، ޓީވީއެމްގެ ޝޯތައް ހަދަން، ރައްޓެހިންނާ އެއްކޮށް މިހެން ވަރަށް މަސައްކަތްތަކުގަ އުޅޭ ވާހަކަ. ދެން އޭރުގަ ދެން އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ އޮންނަ ގޮތުން ވެއްޖެޔާމު އެހާ ފޯނަކީ އާއްމު އެއްޗެއް ނޫން، މޮބައިލް ފޯނަކީ އެހާ އާއްމު އެއްޗެއް ނޫން. އެ ދެން އަޅުގަނޑު ވެސް ހަނދާން ހުންނަ ގޮތުން ވެއްޖެޔާމު އެއީ އަޅުގަނޑު ގާތްގަނޑަކަށް 98، 97 ހިސާބު މޮބައިލް ފޯން ފުރަތަމަ ބޭނުން ކުރަން ފެށީ. ނޫނޭ، ބޫތު، ޓެލެފޯން ބޫތުތައް. ދެން އެއީ، ދެން އެ ބޫތުތަކަށް ގޮސް އެ ބޫތުތަކުގެ ކިއުގަ ޖެހިގެން މި ދެން މާލޭގަ ދެން އޭރު ކޮންމެސް ވަރަކަށް ލޭންޑްލައިން ހުރޭ. ދެން ކިހިނެއް މި ވާހަކައަކީ ރައްޓެހިން ކޮމިއުނިކޭޓްކޮށް ހުރިހާ އެންމެން އެއްތާކަށް ގެނެސް ހަދަން؟ އޭރުގަ ދެން ހަމަ ހުރިހާ ރައްޓެހިން އަބަދުވެސް ގާތްގަނޑަކަށް އުޅެނީ އެކީގަ އިނގޭތޯ. ހަމަ ވަގުތެއް ލިބިއްޖިޔާ ހުރިހާ އެންމެންވެސް ތިބޭނީ އައިސް މަސުލް ލޯޑުގަ. މަސުލް ލޯޑުގަ ހަމަ ގިނަ، ހަމަ އެކަމުގަ އިންޓްރެސްޓް ހުރިހާ ކުދިން އައިސް މަސުލް ލޯޑު. އޭގެ ކުރީގަ އަދި މާލޭ ފިޓްނަސް ކްލަބް ހުންނާނެ އިނގޭތޯ. މަސުލް ލޯޑަށް ވުރެ މާ ކުރީގަ މާލޭ ފިޓްނަސް ކްލަބް. ދެން އެބޭފުޅުން ވެސް ހަމަ ކުރިއަށް ގެންދަމުން ދިޔައީ އިނގޭތޯ. މާލޭ ފިޓްނަސް ކްލަބަކީ އަސްލު ރާއްޖޭގެ އެންމެ ފުރަތަމަ ހުޅުވި ތަން. ދެވަނައަށް އިނގޭތޯ މަސްލް ލޯޑް ހުޅުވީ. ދެން މަސްލް ލޯޑުން އެކަމަކު ބޮޑަށް ޓާގެޓް މި ކުރީ ބޮޑީ ބިލްޑިން ކުރިއަށް ގެންދަން. ދެން ހާމިދު އަބްދުލް ޣަފޫރު އަޅުގަނޑަށް ވެސް ވަރަށް އެހީވެ ދެއްވި ހަމަ. އެކަމުގަ ހަމަ ވަރަށް ސަޕޯޓް ކޮށްދެއްވި. ހާމިދު އަބްދުލް ޣަފޫރުގެ އެހީއާ އެކީގަ ހާމިދު މި މާލޭ ފިޓްނަސް ކްލަބުން ވެސް ކުދިން ބައިވެރިކޮށްގެން އެހެން ގޮސް ދެން އަސްލު ހަގީގަތުގަ ދެން އެއީ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ދިޔައީ އިނގޭތޯ. ދެން މިހާރު އޭގަ އޭރު ދެން ވާއެއްޗަކީ މި ޝޯ، މި 99ގަ މި ޝޯ، މި އިންވިޓޭޝަނަލް ޝޯ ބާއްވަން ދެން އަޅުގަނޑަށް އެހީވެ ދިން ވަރަށް ގިނަ ފަރާތްތަކުން އިނގޭތޯ. ދެން އޭރަކު ވާއެއްޗަކީ މިކަހަލަ ކަމަކަށް ސްޕޮންސަރެއް ވެސް ނުއެއް ލިބޭނެ. ދެން އެއްވެސް މީގެ ސަޕޯޓެއް ނުއެއް ލިބޭނެ. ދެން އަމިއްލަ ހަރަދު އޭރު މަސްލް ލޯޑުން އެ ލިބޭ ލާރިއަކުން އަޅުގަނޑުމެން ކުރަމުން މި ގެންދިޔައީ. ދެން އަޅުގަނޑަށް އެންމެ ބޮޑަށް އެހީވެދެއްވީ ވަހިއްދީން ފަހުން. އެޔަސް އަދި ވަކި ހިސާބެއް 1 އިޔާ ފަހުން އަދި ވަހިއްދީން އަޅުގަނޑު މި އެހީވެދެއްވި. ދެން ވަހިއްދީން އެހީވެދެއްވި، ދެއްވާ ވަހިއްދީން ދެން އަޅުގަނޑުމެންނަށް ކުޑަކޮށް އެހީވެދެއްވި. މި 99ގެ ޝޯގަ ހަމަ މަސްލް ލޯޑުން ހަމަ އަޅުގަނޑުމެން އަމިއްލައަށް އެ ޝޯ ވަރަށް ރީތިވާނެ ސެޓް ވެސް އެ. މި ޒަމާނުގެ މިހާރު މި ބާއްވާ ޝޯތަކަށްވުރެ އަޅުގަނޑު ބުނާނީ އަދިވެސް އޭރުގެ ސެޓްތައް މާ ރީތިވާނެ. އޭރަކު ނީންނާނެ މި ބެކްގްރައުންޑުގަ މިހާރު ވެއްޖެ ސްކްރީނަށް އަޅުވަން ދެއްތޯ މި. އަޅުގަނޑުމެން އޭރު މަސައްކަތް ކުރީ ހަމަ ސީދާ މި ޓީވީގެ ހަމަ އެއްޗިތައް ހަމަ ހެދީ ދެއްތޯ. މި އައްދު ޓީވީގަ ވޯކް ކުރި އައްދު، ހުމޭދު، މި ހުރިހާ ބޭފުޅުން އައިސް. ދެން ހުމޭދަކީ ޓީވީގަ ވޯކް ކުރި ބޭފުޅެއް ނޫން. އެ ހުމޭދު އެ ބޭފުޅުން އައިސް ހަމަ ހާޑް ވޯކް އެ އޭރު. ވަރަށް، ވަރަށް ބުރަ މަސައްކަތް. ވަރަށް ބޮޑު މަސައްކަތްތައް. ދެން ޓެޑްރީ ވެސް އުޅުއްވި. ޓެޑްރީ ވެސް އަޅުގަނޑަށް ވަރަށް އެހީވެ ދެއްވި. އެހެން ގޮސް ދެން ވަރަށް، ވަރަށް ބުރަކޮށް މި ބާއްވަން ޖެހުނީ. ވަރަށް ބޮޑު ޗެލެންޖެއް އެއީ އިނގޭތޯ. މިހާރު ކުދިންނަކަށް އޭތި ހަމަ އިހުސާސެއް ނުވެސް ކުރެވޭނެ އަޅުގަނޑުމެން އޭރު ކުރި މަސައްކަތްތަކެއް. ދެން އޭރު އެތަނަށް އެރި ކުދިންނަކީ، އެ ކުދިން ވެސް ހަމަ އެރީ ހަމަ ބޮޑީ ބިލްޑިން ކުރިއަރުވަން އިނގޭތޯ. އެ ދެކެ ލޯބިން ލާރިއަކަށް ނޫން. އެ ރޫހުގަ ހަމަ. އިނގޭތޯ؟ އެ ރޫހުގަ ހަމަ. އެ ރޫހުގަ. މިހާރު ވެއްޖިއްޔާ ވާންޗިކީ މިހާރު ފައިސާގެ އިނާމު ވެސް ދެވޭ ދޮއްތޯ. ދެން އޭރަކު ފައިސާގެ އިނާމެއް ވެސް ދެވެނީކީ ނޫން. ހަމައެކަނި ހަމަ ދެވޭ ހަމަ ސެޓްފިކެޓެއް ދީފަ ހަމަ އެ ރޫހުގަ ހަމަ ހުރިހާ ކުދިން ވެސް އޭރުގެ ވޯކް ކުރި ކުދިންގެ މަސައްކަތް އެ އިނގޭތޯ. އެކަހަލަ ބޮޑެތި އިވެންޓްތައް މިސާލަކަށް ރާވާއިރުގަ ކުރީގަ ވެއްޖިއްޔާ އަނެއް ހަމަ ބުނިހެން މި ފޯނުގެ އެހާ ބޮޑަކަށް ނިންނާނެ. ފޯނުގެ ވާހަކަ ދޮއްތޯ އޭރު އެއްސެވީ. ދެން އަޅުގަނޑަށް މިދީ އޭތި ނައްޓައިން ފޯން. އޭރު ފޯން އެހާ މި މޮބައިލެއް އޭރަކު ނޯވޭ ނޫންތޯ ދެން. އެ މިހާރުގެ ވެއްޖާ މިސާލަކަށް އެ ޕަބްލިކް ނޫނީ ގިނަ މީހުންނަށް އަންގާލަން ވެއްޖާ އެއްކަލަ ސޯޝަލް މީޑިއާ ތްރޫކޮށް ވަރަށް ބޮޑަށް ފަތުރާލެވޭނެ ކަންނޭނގެ ވާހަކަ. އޭގަ ދެން ވާއެއްޗަކީ އޭރުގަ މި އެންމެ ކުއްޖެއް ކާރި ބުނެލީމަ ދެން އެތައް ކުއްޖެއް ކާރި ބުނެވުނީ ކަހަލަ ކުދިން ވެސް އުޅޭ އަޅުގަނޑުމެން ތެރޭގަ. ދެން ނަންތަކެއް ކިޔާދެވޭ އެހެނެއް ނުކެރޭނެ. އެކަހަލަ ދެން ވަރަށް ގާތް ރައްޓެހިން ތިބޭނެ ދޮއްތޯ ވަރަށް އަވަހަށް ފެތުރިގެން ދާ ގޮތަށް އެހެން އިންނާނީ. ދެން މިހާރު ވެއްޖިއްޔާ ތި ވިދާޅުވާހެން ވައިބަ ގްރޫޕާ ދެން އެހެން ގޮސް ވަޓްސްއެޕް އެ އެއްޗިހިން ބޭނުންކޮށްގެން މެސެންޖާ އެއްޗިހިން ވޭ. ދެން ފޯނެއް ނަންގަތީމަ ދެން ހިތަށް މިހާރު ވެއްޖެ އެބަ ފެނޭ ދޮއްތޯ ދެން އެކަނި މި ތަންތާގަ މީހުން ހަމަ އެކަނި މިހާރު ކޮފީ ޝޮޕްތަކުގަ އެބަ ތިބޭ ދޮއްތޯ މީހުން މިހެން އެކަނި ވާހަކަ ދައްކަން. އެހެންނޫންތޯ؟ އެއްވެސް ކަހަލަ ދެން އެއްޗެއް ފެންނަ. އޭރު އެ ޒަމާނުގަ ވެއްޖެ އައީ އުނިކަމެއް ދޮއްތޯ؟ މިހާރު ވެއްޖިއްޔާ މީ ކޮންމެސް ކަހަލަ ހެޑްފޯނެއް އެއްޗެއް ގުޅައިގެން ދެން އެކަނި ވާހަކަ ދައްކާނެ އޭރު. ދެން އެކަހަލަ ކަމެއް އެއީ. ދެން ހަމަ މި ހާނި، މި 90ސްގެ މި ކަންތައްތައް ކިހިނެއްތޯ ދަނީ؟ 90ސްގެ ކަންތައްތައް ދާގޮތް، 90ސްގެ ކަންތައްތައް ވެގެން އައިގޮތް ވަރަށް ބައިވަރު ވާހަކަތައް އަދިވެސް ހަމަ އެބަ ހުރި. އެކަމް ކުޑަކުޑަ އިރުކޮޅަކަށްފަހު. ކުޑަ ބްރޭކަކަށްފަހު އަނެއްކާވެސް ހާނިމެން މި ބައްދަލުކޮށްލީ. މިފަހަރު އެޕިސޯޑުގަ ވަރަށް ފިޓްނެސްގެ ވާހަކަ އެބަ ދެކެވޭ. ހައްމާދު ކޮބާ ފިޓްނެސް؟ ހައްމާދު ކިހިނެއްބާ ކިހާ ވަރަކަށްބާ މި ކަސްރަތު ކުރުމާ، މި ބޮޑީ ބިލްޑް ކުރުމާ، މި ވަރަށް ރަނގަޅު ޑިސިޕްލިނެއް ކަންނޭނގެ އަސްލު ޕާސަނަލް ލައިފްގަ ބޮޑީ ބިލްޑިން ނުކުރެވޭނެ ޑިސިޕްލިނެއް ނެތިއެއް. އެއީ މި އެކްސަސައިޒް ކުރުމާ މި ކަހަލަ ކަންތައްތައް އެއީ ހަމަ އެ މީހާގެ 30%. އަނެއް ބަޔަކީ އެ މީހާގެ ޑިސިޕްލިން. އެ ޑިސިޕްލިނެއް ނެތިއެއް ބޮޑީ ބިލްޑިން ނުކުރެވޭނެ. އޭރުގެ ކުދިންނަކީ ވަރަށް ޑިސިޕްލިން ރަނގަޅު ކުދިން. އެ ވަކި ޓައިމަކަށް ނިދާ ވަކި ގޮތަކަށް ކައި. ދެން އޭރަކު ނޭނގޭނެ. އޭރަކު އަޅުގަނޑުމެންނަކަށް މިހާ މި ޒަމާނުގަ މި އިނގޭ ވަރަކަށް ފުޑް އެއްޗިހި ދެއްތޯ ބަހައްޓަންވާ ގޮތާ އެއްޗިސް ނޭނގޭނެ. ދެން އެކި ގޮތްގޮތަށް މެގަޒިންތަކުންނާ އެއްޗިހި ހޯދައިގެން ދެން މި ފެޑަރޭޝަންއެއް އުފެއްދުނު ފަހުން އަޅުގަނޑުމެންނަށް ބޭރުން ކޯޗުން ވެސް ކޮންމެސް ވަރަކަށް އެހީވެދެމުން ދިޔައީ. ދެން ޕޯޒިން އެއްޗިހި ދަސްކޮށްދޭން ވެސް އަޅުގަނޑުމެން ހަމަ ބޭރުން މީހުން ގެންނަން ޖެހުނީ. ސްރީލަންކާއިން އަޅުގަނޑުމެން ފިރާ މި ގެނައި މި އިންސްޓްރަކްޓަރެއް ގެނެސްގެން އޭނަ ލައްވާ ފުރަތަމަ ބޮޑިއަށްލާ، އެހެން ބޮޑިއަށްލާ އެއީ ކުރީގެ މިސްޓަރ މޯލްޑިވްސް. ދެން އެންމެ ފުރަތަމަ ރާއްޖެ ގޯލްޑް މެޑަލް ގެނެސްދިން ފަރާތް. އޭނައަށް ފުރަތަމަ ޕޯޒިން ދަސްކޮށްދީފަ، އަދި އޭނަ ގޮވައިގެން އެހެން ހުރިހާ އޭރުގެ މާލޭ ފިޓްނަސްއަށާ އެހެން ގޮސް އެކި ތަންތާގަ އަޅުގަނޑުމެން އޭނަ ލައްވާ އެހެން ކުދިންނަށް ޕޯޒިން ދަސްކޮށްދީ، އެގޮތަށް ޕޯޒިންއަށް ދަންދެން ދަސްކޮށްދޭން ޖެހުނީ. ދެން އަނެއް ކެސްޓޯ ފާހަގަކުރެއްވި ހަމަ މި ފޯނެއް ނުހުރޭ އޭރަކު. ދެން ވަރަށް ހަމަ މަސްލް އޯޑަރ ތެރޭގެ ހެން ގިނައިން ކުދިން އުޅޭތީވެ އެތާ ތެރޭނެ ކުދިންނަށް މި މައުލޫމާތުތަކާ އެއްޗެހި ލިބި ކަންތައްތައް ވެގެން ދާނީ ދޯ. ދެން ކިހިނެއް އޭރުގަ މި ސޯޝަލައިޒް ވާން ނޫންނަމަ އެކަލަ މި އޮންނަ ގުޅުން ބަދަހި ކުރަން؟ މިހާރު ވެއްޖެ އަހަރުމެން އެކަލަ މި ވައިބަ ގްރޫޕްގަ ޖަހާލަނީ ކޮބާ ކޮފީއަކަށް ދާން ހިނގާށޭ އެންމެން ދޯ. ސޯޝަލް މީޑިއާ ކޮންމެ ވާހަކައަކީ ކޮފީ އެއްޗެހި ރާވާލާ ގޮސް ކޮފީތަކާ އެއްޗެހިގަ ވަރަށް ގިނަ މިހާރު މިހެން އެކަލަ ގެ ކަންތައްތައް މި އުޅެނީ. އޭރު ކޮންކަހަލަ ކަންތައްތަކެއް ސޯޝަލައިޒް ވާން ކުރަނީ؟ ކޮފީ ކަލްޗަރ އަސްލު ފެށިގެން އައީ ގާތްގަނޑަކަށް 90ސް ތެރޭގަ. އެހެންނޫންތޯ؟ އެހެންތޯ؟ ރާއްޖޭގަ. 90ސް ތެރޭ. 90ސް ތެރޭ ކޮފީ ކަލްޗަރ. އޭގެ ތަންކޮޅެއް މި 94 އެއްވުރެ ކުރީގަ އޮންނާނީ ކަޅަކަށް ދިޔުން ދޮއްތޯ؟ ކަޅެއް ޖަހާލަން ދިޔުން. އެކަމަ ނަސީބު ރަނގަޅު ގޮތުން ވީޗަކީ މި މަސުލް ލޯޑް ފެށިގެން އައިރު ދެން ކޮފީ ކަލްޗަރ މިއޮތީ ވަރަށް ބޮޑަށް ފެށިފަ. ދެން ގިނަ ވަގުތު ހަމަ ކޮފީއަށް ދާނީ. އޭރު ހުންނާނީ ޓްރެންޑްސް ކިޔާ ތަނެއް. ދެން އެތަނަށް އެންމެން ވެސް ކޮފީއަށް ދާނީ. ކޮފީއަށް ގޮސް އެތާ ތިބެގެން އެންމެން ހަމަ ވިސްނާނީ މީތި ކުރިއަށް ގެންދާނީ ކިހިނެއްތޯ. ތިބެގެން އެގޮތަށް ދެން މި ރާވާނީ. ސެޓެއް ވެސް އަޅުގަނޑުމެން ޑިޒައިން ކުރަން ވެސް ހަމަ އަޅުގަނޑުމެން އަމިއްލައަށް ހަމަ އެކި ގޮތްގޮތަށް ސެޓް އެއްޗިހި ޑިޒައިންކޮށް އެގޮތަށް ކުރިއަށް ގެންގޮސް ހުންނާނީ. ދެން ތި ވިދާޅުވާހެން ފޯނެއް ނުހުންނާނެ. ދެން ގެޓް ޓުގެދަ އަބަދުވެސް އެންމެން އަބަދުވެސް ހަމަ ގިނަ ވަގުތު ހަމަ ގިނަ ކުދިން ތިބޭނީ މަސުލް ލޯޑް ތެރޭގަ. ހަމަ އެއީ ގެޓް ޓުގެދަ ޕްލޭސް ދެން. މަސުލް ލޯޑަކީ އެ ހަޓް ދެއްތޯ؟ އެއީ އިނގޭތޯ، އެއީ އެ ތަނަކީ. އެތާ އެތެރޭގަ ތިބޭނީ ގިނަ ވަގުތު. ހަމަ ރޭގަނޑު ދަންވަރުވެސް ތިބޭނީ އެތާ އެތެރޭ ގިނަ ވަގުތު ހަމަ. އެހެން އޭރުގެ މިހާރާ އަޅާ ކިޔާލާއިރު، މިސާލަކަށް ރައްޓެހިންނާ ދިމާވާން ބޭނުންވެއްޖެ ކޮންއިރަކު ބޮޑަށް މި ފަސޭހަ، އޭރުގަތަ ނޫނީ މިހާރުގަތަ؟ އަޅުގަނޑަށް ބެލެވެނީ އޭރު މާ ރަނގަޅޭ. އެއީ ސޯޝަލައިޒިން ސްކިލް. އަޅުގަނޑު ބުނާނީ އެގޮތަށް. އޭރު ވެއްޖެ ފޭސް ޓު ފޭސް ދިމާވޭ ދެއްތޯ. މިހާރު ވެއްޖެ ހަމަ ފޯން ކޮށްލަން ވެސް ގިނަ ފަހަރަށް ދެން އެގޮތަށް މިހެން ޔެސް ނޯ އެގޮތަށް މި ދިމާވެލަން އެހެން ގޮތަށް. މިހާރު ދިމާވެއްޖެ ވަރަށް ބިޒީ ލައިފެއްގަ އެންމެން ވެސް މިއޮތީ. އެހެންވީމަ އެގޮތުން ދިމާވުން ކުޑަކޮށް ދަތި މިހާރު. އޭރު މާ ފަސޭހަ. ދެން އަނެއް ހަނި މި ހަމަ 90ސްގެ ތެރޭގަ ކެސްޓޯ މިވަނީ ދިރިއުޅުން، 90ސްގެ ކުރިން ދިރިއުޅުމެއް ފައްޓައިފި، ފައްޓައި ކުދިން ލިބި، 90ސްގެ ތެރޭގަ މި ކުދިންތައް ލިބި، ދިރިއުޅުމުގަ ފުދޭވަރަކަށް ބޮޑު ކުރިއެރުމެއް ވެސް ލިބިގެން ގޮއްސަ މިވަނީ. ދެން ކުދިންތައް ލިބެން ފެށި ހިސާބުން ފެށިގެން ކުދިން ރަނގަޅު ތަރުބިޔަތެއް ދެއް. ދެން އޭރު ވަރަށް އުނދަގޫ ވާނެ ދޯ އެއްޗިސް އެހާ ވަރަށް މަދު، އެހާ ވަރަށް ޗެލެންޖް. ވަރަށް ޗެލެންޖް. މިހާރު ވެއްޖެ އަޅުގަނޑުމެންނަށް އެހާ އުނދަގުލެއް ނުވާނެ ކުއްޖަކު މި މިސާލަކަށް ބަލަމާ ހިނގާ މަންމަ ގޭތެރޭގަ މަސައްކަތް ކުރަން ވެސް ކުއްޖެއް އަތަށް ޓެބްލެޓް ދީފަ ބާންދާފަ ގޮސް މަސައްކަތް ކޮށްލަން ވެސް އުނދަގުލެއް ނުވާނެ. ދެން އޭރު ކެސްޓޯ ކިހިނެއްތޯ ކުދިން މި ގެންގުޅެން؟ އަސްލު ހަގީގަތަށް ނަންގަންނަންޏާ އަޅުގަނޑަށް މާ ބޮޑަކަށް ކުދިންނާ އެކީގަ އުޅެފަ ހުރުމަށްވުރެ އަޅުގަނޑަށް މާ ބޮޑަށް ވަގުތު ހޭދަކުރެވުނީ ބޮޑީ ބިލްޑިން ކުރިއެރުމަށް. އިނގޭތޯ އަޅުގަނޑު އަންހެނުން އެބައި ކުރިޔަށް ގެންދީ. ދެން ހުރިހާ ކަމެއް ގުޅެފަ އަޅުގަނޑު ކުދިންނަށް ވެސް ޓައިމް ދީފަ ހުންނާނެ. އިނގޭތޯ ދެވުނު ވަރަކުން. އެކަމަ މާ ބޮޑަށް އަޅުގަނޑަށް އޮތީ ބޮޑީ ބިލްޑިން ކުރިޔަށް. އެވެސް އެއް ދަރިއެއް ގޮތުގަ އަޅުގަނޑު ކުރިޔަށް ގެންދީ. ދެން އަނެއް މިހާރު 90ސްގެ ތެރޭގަ އަނެއް ވަރަށް ގިނަ އަޅުމެންނަށް އަޑު އިވޭ ކަމެއް މި އެކަލަ ގޭގޭގަ މި ހަދާ ކާއެއްޗި އެއްގެން އަނެއް ގެއަށް ގެންދިޔުމާ. ދެން ފްރައިޑޭސްގަ ވެސް މި އެރިޗު މާގެކީ އެ ކަލްޗާ ވަރަށް ބޮޑަށް ފޮލޯ ކުރެވިގެން ދިޔަ އޭރު. ކިހިނެއްތޯ މި އޭތި ކުރިޔަށް ދިޔައީ؟ ތިވިދާޅުވި ދިވެހިރާއްޖޭގެ 90ސް ތެރެއަކީ ދެން އެއީ އެންމެ އަރާމު ދުވަސްވަރު އިނގޭތޯ މިހާރާ. ރަން ޒަމާން ދެއްތޯ؟ އެއީ ރަން ޒަމާން އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް ނޭނގެ މިހާރު ބުނާކަށް. މިހާރު ވެއްޖިއްޔާ ދެން މިއޮތީ ވަރަށް ބޮޑަށް ބަދަލެއް އައިސް ދެއްތޯ. ދެން މިހާރު ތި ތަރިބަރި އެއްޗިހި އުފުލާ މަންޒަރެއް ވަރަށް ނުފެނޭ. ތި ވިދާޅުވާން އީދު ދުވަހެއް ވެއްޖިޔާސް އެއްގެއިން އަނެއްގެއިން ހަމަ ދައުވަތަށް އައުމާ، ދެން އަނެއްކާ އީދެއް ނޫނީ ރޯދައެއް އެކާ ބޮޑު ދުވަހެއް އައިސިއްޔާ ނޭބާސްތައް އެންމެން އެއްވެ އެއްކެ ބޮޑު ހަވާދު އެއްޗިހި ފުނޑާ މިކާ ހުރިހާ ކަމެއް ވެސް ކުރާ ވަރަށް އެކުވެރިވާނެ. ދެން އަޅުގަނޑު މި އޭގަ 90ސްގެ ކުރީކޮޅު ވަރކް ކުރީ އިމިގްރޭޝަންގަ، 80ސް ތެރޭގަ އަޅުގަނޑު އިމިގްރޭޝަންގަ ވަރކް ކުރީ. އޭރުވެސް އެއްކެ ޑިއުޓީއަށް ދާއިރުވެސް ފެންނާނެ މަގުމަތީގަވެސް ކުނިކަހަން ވެސް ހަމަ ދިވެހިން ނިކުމެ ހަމަ ވަރަށް ސާފު ތާހިރު، ވަރަށް ވަރަށް އަރާމް ލައިފެއްގަ ދިވެހިން އުޅުނީ. ވަރަށް މަޑުމައިތިރި، ކުނިކަހާ މީހުން ކުނިކަހާނެ ގަޑިއަށް ހެނދުނު އޮފީހަށް ދިޔުމުގެ ކުރިން. ދެން އެކަހަލަ ގޮތަކަށް ދިޔައީ. އޭރަކު ނޫޅޭނެ ބޭރު މީހުންނެއް ދެއްތޯ ރާއްޖޭގެ ސާފު ކުރާކަށް ވެސް. ދިވެހިން ދިވެހިން ގޮތުގަ ތިބީ އޭރު. މަގު ހަދަން ވެސް ތިބޭނީ ދިވެހިން. ދެން މި އޭރު މަގުތައް ކުޑަކޮށް ވަޅުގަނޑުގަނޑާ އެއްޗިސް ހުންނާނެ ހެދިފަ. ވިއްސާރަ ވެއްޖިޔާ ފެންގަނޑު އެއްޗިހި އެ ހުރިހާ ކަމެއް ވެސް ހަމަ ބަލަހައްޓަމުން ދިޔައީ ހަމަ ސީދާ ދިވެހިން. އެހެން އޭރުގަ މި ތި އެކްސްޕީރިއެންސް ކުރެވުނު މި އެކުވެރިކަމާ، ބަދަހިކަމާ، އެ ކަންތައްތަކުގެ ތެރޭގަ އެއްވެސް ވަރަކަށް މި އަތޮޅު ތެރޭގަ ރަށްތަކަށް މި ފޯރުވާދެފަ ނޫނީ ފަތުރާލުމަށް ނޫނީ މިސާލަކަށް އެ ކަންތައްތައް، އެ އާދަތައް އެއްވެސް ވަރަކަށް އެބަ ހުރިބާ ގޮއްސަ އޭރުގަ ބޮޑީ ބިލްޑިންގެ؟ ބޮޑީ ބިލްޑިން އަޅުގަނޑުމެން އެހެން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރި. އަޅުގަނޑުމެން މަސުލް ލޯޑު ދެން އާ އިކުއިޕްމަންޓްސް އަނެއް ވަހީދީންގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނު. ލިބުނީމަ ދެން އަޅުގަނޑު އަތުގަ ހުރި އެހެން އެއްޗިހިތައް ހިފައިގެން އަޅުގަނޑުމެން ރާއްޖެތެރޭގެ މި އަތޮޅުތަކަށް ދިޔަ. އުކުޅަހަށް ފުރަތަމަ ދިޔަ. އުކުޅަހުގަ އަޅުގަނޑުމެން މަސުލް ލޯޑުގެ ބްރާންޗެއް ހެދިން. ހަދާ އުކުޅަހުގަވެސް އެތަން އެކަންތައް ފެއްޓިން. ދެން އަޅުގަނޑުމެން ޓާގެޓް އޭރު ކުރަމުން ގެންދިޔަ ކޮންމެ އަތޮޅެއްގަ ޖިމްއެއް އެގޮތަށް ހަދަން. އެހެން ގޮސް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ހަތް އަތޮޅުގަ ހެދިން ޖިމް. ހަދައިގެން އަތޮޅުތަކުން ވެސް ދެން ފަހުން އައިސް އަތޮޅުތަކުން ވެސް ކޮމްޕިޓިޝަނަށް ކުދިން އަންނަން ފެއްޓި. ވަރަށް ބޮޑު ކުރިއެރުމެއް. ވަރަށް ބޮޑަށް ކުރިޔަށް ގެންދެވުނު. ދެން އައްޑޫ އަތޮޅުން ވެސް ހަމަ ކުދިން އަންނަން ފެއްޓި. އެގޮތަށް ގޮސް ދެން ކުރިޔަށް ގެންދިޔަ. ދެން އަނެއް އޭރުގަ 90ސްގެ ތެރޭގަ މިހާތަނަށް ވާހަކައަކީ 90ސްގެ ތެރޭގެ އެންމެ ބޭޑް ވާހަކައަކީ މެމޮރީގެ ގޮތުގަ ހުންނަ ހަނދާނަކީ ކޮބައިތޯ؟ ބޭޑް މެމޮރީ. މިސާލަކަށް އެހެން އޭރުގަ ދަތުރުފަތުރު ކުރުމާ، އެ ކަންތައްތައް ވަރަށް ތަންކޮޅެއް ދަތިކޮށް ކަންނޭނގެ ބޭނުން އެއްވެސް އެކަހަލަ ހާދިސާއެއް ދިމާވެފަ ހުރި. އަޅުގަނޑު ވަރަށް ބިރުވެރި ހާދިސާއެއް ދިމާވި މި 90ސް ތެރޭގައި. އޭރު އަދި އިމިގްރޭޝަންގަ އަޅުގަނޑު އުޅުންއިރު ދެ ޑިއުޓީ އެއްކޮށް އެއްދުވަހަކު މި ޑިއުޓީ ނިންމާފަ ފުރައިން އަންނަނިކޮށް ދޯނިގެ ތެޔޮ ހުސްވެއްޖެ. ބޮޑު ސިންގާ ވިލާގަނޑެއް އެ ނެގި ދުވަސް އެއީ ޕެންޒީމާގެ އެ އާއިލާ ވެސް ނެތި ދިޔަ ދުވަސް. އެ ދުވަހަކީ އެ ދެމަފިރިން ވެސް އަވަހާރަވެ ވަރަށް ގިނަ މީހުން މަރުވި ދުވަހެއް. އެ ގަޑިއާ ދިމާވީ އަޅުގަނޑުމެން ވެސް އެކޮޅުން ޑިއުޓީ ނިންމާފަ އެ 7:15 އެހާކަށް އަޅުގަނޑުމެން ރޭގަނޑު 7:15 ހާއިރު އަޅުގަނޑުމެން ޑިއުޓީ ނިންމާފަ ނައްޓާލި ތަނާ މި ވިލާގަނޑު އައި. އިނގޭތޯ؟ ވިލާގަނޑު އައިސް ދެން ވީއެއްޗަކީ އެ ހަނދު ކިޔާ ދޯންޏެއް އެއީ. އެ ދޯނީގަ އަޅުގަނޑުމެން ޑިއުޓީ ނިންމާފަ މާލެ އަންނަ ނައްޓާލި ތަނާ އޭގެން ތެޔޮ ހުސްވެއްޖެ. ތެޔޮ ހުސްވެފަ އޭގަ ނެތް ލައިފް ޖެކެޓެއް ވެސް ނެތް. ލައިފް ޖެކެޓް ވެސް ހުއްޓޭ ބުނި. އެކަމަކު އެ ހުންނަނީ ބަނދެފަ އަޑިއަށްލާފަ ދޯނީގެ އަޑީގަ. ދެން އޭރަކު އެ ލައިފް ޖެކެޓް ވެސް އަޅުގަނޑަކަށް ނޭނގެ މީހުން އެ ބޭނުން ކުރަން. ފަހަރެއްގަ އެ އޮޅުމެއް އަރާފަ ހުންނަނީ ކަންނޭނގެ، ހުންނަން ޖެހޭތީ ބަހައްޓާފަ ހުންނަނީ ކަންނޭނގެ. ދެން ވަރަށް ބިރުވެރި ރެއެއް އެއީ. ދެން ނަސީބު ރަނގަޅުކަމުން އޭރު އަޅުގަނޑުމެން ތެރެއަށް އަރާ މި އަޅުގަނޑުމެންގެ ގްރޫޕް ތެރޭގަ ހުރި އެއް ކުއްޖަކަށް މި ވޯކީ ޓޯކީ ގަނޑެއް، އޭގެ ވެސް ބެޓެރީއެއް ނެތް، މި ސެޓު އިންނާނަންތޯ ދެއްތޯ؟ ދެން ދޯނީގެ އިންނަ މި ބެޓްރީއާ އެއާ ގުޅައިގެން ކޮންމެސް ވަރަކަށް ވަރަށް ވަރަށް މަސައްކަތުން އުޅެނިކޮށް ކުރުނބާ ވިލެޖަށް ގުޅުނީ. ކުރުނބާ ރިސޯޓަށް. ކުރުނބާ ކޭވީ މީހުންނަށް އަޑު އިވިއްޖެ. ދެން އޭރު އަޅުގަނޑު އަންހެނުން ކާރި އަޅުގަނޑު ބުނިން އަޅުގަނޑު އެބަ ދަމޭ. އެއީ ޖުލައި 26ގަ އޭރު އޮންނާނެ މިއުޒިކް ޝޯ މާފަންކޮޅުގަ. 26ގަ އޮންނާނެ ރޭގަނޑު ޝޯތައް. އޭގެ ކޮންމެ ޝޯއަކަށް ދާންވެގެން އަޅުގަނޑު ބުނި އަޅުގަނޑު އެބަ ދަމޭ މާލެ. ދެން ވީއެއްޗަކީ އަޅުގަނޑުގެ އަންހެން ދަރިފުޅު ރިޒު، އޭނަ ގޮވައިގެން އަޅުގަނޑު އަންހެނުން ހިނގާލަން ނިކުތް ގަޑީގަ އެ ރޯޅި އެ އައީ. ދެން އޭނައަށް ކުޑަކޮށް ޝައްކުވީ މާބޮޑަށް ލަސްވީމަ. ލަސްވެގެން އޭނަ ދެން އަޅުގަނޑު އަންހެނުން މި ސިފައިންގެއަށް ގުޅާފަ، ޓަވަރާ ގުޅާފަ، އެ އެއާޕޯޓް ޓަވަރަށް އަޅުގަނޑުމެން ފުރިތޯ ބަލަން އެތާ ސެކިއުރިޓީއަށް ގުޅާ، ދެން އެކޮޅުން އަންގާ ފުރިއޭ. ދެން މިކޮޅަށް ނާންނާތީވެ ދެން އެތަނުން މި ކޯސްޓް ގާޑުން މަސައްކަތްތައް ފެއްޓި. ފައްޓައިން ދެން ކޭވީއަށް ގުޅުނީމަ ކޭވީން ކޯސްޓް ގާޑަށް ގުޅާފަ، ދެން އެނގީ ކޭ މިއޮތީ ގުޅިފަ ދޮއްތަ ދެން. އެ ގާތްގަނޑަކަށް އެރޭ ދަންވަރު 3:15 ހާއިރު އަޅުގަނޑުމެންނަށް ސަލާމަތް ވެވުނީ. އެއީ ކޯސްޓް ގާޑުން ގޮސް އެތައް ވަރަށް މަސައްކަތުން އަޅުގަނޑުމެންނަށް. އޭރު އޮތީ ދޯނި ދިޔަވެފަ ވަރަށް ބޮޑަށް. އޭގަ ތިބި 30 މީހުން ތިބޭނެ. އެއްވެސް ވަރަކަށް މީހަކަށް މި ގެއްލުމެއް އެކަހަލަ ކަމެއް ދިމާވެފަ؟ އަނެއްހެން މާބޮޑު ނަސީބަކުން އަނެއްހެން ގެއްލުމެއް ނުވެއްވޭ. ދެން އަޅުގަނޑުމެންނަށް ފުރަތަމަ ޓޯކީ ސެޓުން ވެސް ސެޓު ގުޅިގެން އެ ފުރަތަމަޔާ މި ލިބުނު ހަބަރު އޭގެން ގޮވާއަޑު އިވެނީ މި ކޮންތަނެއްކަ ޕެންޒީމާގެ އެ ބޭކަލުން، އެ ބޭފުޅުން އެކެ މި ބެހިގެން އެ ދޯނި ބަންޑުން ގޮސްގެން ގަބުރުތައް ނަގާ ވާހަކަ. ދެން ވަރަށް ބިރުގަންނާނެ ދޮއްތަ. ދެން އެކަމާ ވަރަށް ބިރުން ތިބީ. ދެން އޭރު ދެން ކިޔުނުހާ ހެޔޮ އެއްޗެއް ކިޔައިގެން އެންމެން ތިބީ. ދެން ހޯޕެއް ނެތް ރޭން. ހޯޕެއް ނެތް. ދެން އޮއްވަ ކޯސްޓް ގާޑުން ލައިޓެއް ދޫކޮށްގެން ބުނަނީ މީ ކޮން ކުލައެއްހޭ، އޭ ކޮން ކުލައެއްހޭ. ދެން އެކި ކުލަ ކިޔާދީގެން ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގެ އޭރަކު ކިޔާދޭކަށް މީ އިރު ދެކުނެއް އަނެއް ހުޅަނގެއް އަނެކެއްޗެއް ވެސް. ދެން ވަރަށް މަސައްކަތުން ނަސީބަކުން ދެން އޭރު ބައިސްކަލްގަ ނޫންތޯ އެންމެން އުޅޭނީ. ދެން ކޮންމެ މީހަކު މިތާ އަޅުވާފަ އިންނާނެ ދޮއްތަ ބައިސްކަލް ބައްތި އޭރު. ބައްތި ޖަހާ. ދެން ކުނބަށް އަރާ، ކުނބު ދޯނީގެ އެތާ މައްޗަށް އަރާ ތިބެގެން މިހެން ލައިޓުތައް އެކެއް އަޅުވަނިކޮށް އެމީހުންނަށް ކޮން ފެނުނީ. ފެނިގެން ދެން އެހިސާބުން އެމީހުން އައިސް ވަރަށް ނަސޭހަތް ފުރަތަމަ ދިނީ ވެސް ގާތްކޮށްފަ. ހާސް ނުވާށޭ. ދެން ވަރަށް ރަނގަޅަށް އެބޭފުޅުން ކަންތައް ކުރެއްވި. ދެން މިހާރުގެ ސިސްޓަމާ އޭރުގެ ސިސްޓަމާ ވަރަށް ތަފާތުވާނެ ދޮއްތޯ. މިހާރު ހަމަ ވަރަށް ބޮޑަށް ކުރިއެރުން މިހާރު މިއޮތީ ދެން ކޮމިއުނިކޭޝަން ވެސް ވަރަށް ބޮޑަށް ކުރީގަ. މޮބައިލް ފޯނެއް އެއްޗެއް އޮންނާނީކީއެއް ނޫން. ގުޅޭނެ ގޮތެއް ނެތް. މިބުނާ ސެޓުގެ ބެޓްރީއެއް ނެތް. ދެން ޖެހުނީ ދޯނީގެ އިންނަ ބެޓްރީން އަޅުގަނޑުމެން ތެރޭގެ އިން ކުއްޖަކު އޭނަގެ މޮޅުކަމުން އެކަން އެ ކުރީ. އޭނައާ ހެދި ސަލާމަތް ވީވެސް ބުނެވޭނެ. އެގޮތަށް. ދެން ހަމަ ވަރަށް ވަރަށް ހިތާމަވެރި ހާދިސާއެއް ދޯ އެއީ. ދެން އެ ވާހަކައިގެ ތެރެއިން އައިސް ކުޑަކޮށް އެހެން ވާހަކަތަކެއް ވެސް. އޭރު އެ އަޅުގަނޑުގެ ދޮށީ ފިރިހެން ދަރިފުޅާ އަޅުގަނޑު އަންހެނުން ބަނޑުބޮޑުވާނެ. ހަމަ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސެއް ދޯ. ޓެކްނޮލޮޖީ އަދި ކޮމިއުނިކޭޝަންގެ އެހާ ރަނގަޅަށް އޭރުގަ ސެޓަޕެއް ނެތީމަ. ނެތި. އެކަމަކުވެސް ވަރަށް މޮޅަށް ހަމަ އެކަން ކޮށްފި. ކޮންމެއަކަސް ވަރަށް ޓީމް ވޯކް ވަރަށް ބޮޑަށް. ޓީމް ވޯކް އާދެ، އޭގަ ދެން ވަރަށް ބޮޑު ޓީމް ވޯކް، އެހެން ޓީމް ވޯކުން އެ ސަލާމަތްވީ. ދެން އެ ބުނާ ކުއްޖެއްގެ ހަމަ ހުރި ހުނަރުވެރިކަން ދޯ ސެޓު ގުޅާން އޭނަ އެ ކުރި މަސައްކަތް ވެސް ވަރަށް ބޮޑަށް ފެނިގެން ހިނގައްޖެ. ދެން ހަމަ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސް، ވަރަށް ދެން މެމޮރީއެއްގެ ގޮތުގަ ހަމަ ކައުންޓް ކުރެވޭ ވަރުގެ މެމޮރީއެއް. ދެން ފަހުން ވަރަށް ހިނިވެސް އާދޭ. ދެން އެ ވާއެއްޗަކީ ދެން އެ ދުވަސް ހަނދާން ވެފަ އޭރު ކުރެވިފަ ހުރި އެގަޑީގަ ބިރުން ތިބެ ކުރެވިފަ ހުރި މަޖާ ކަންތައްތައް ހުރި. އެއީ ބެޓްރީ ބުރިއެއް ގަންނަން އެއަށް އަރާއިން އިންޑިއާ މީހެއްވެސް މާލެއަށް އައިސް އޭނަގެ ޓޯޗެއް ލައްވަން ބެޓްރީ އޭނަ އެއަށް އަރާ އޭނަ ވަގުތުން އޭގެ އަނެއްދުވަހު އޭނަ ފުރައިން ދިޔައީކަމަށް ވަނީ ރަށް ދޫކޮށްލާ. މީ އަސްލު މި ޝޯގެ ހަމަ އެންމެ ހާއްސަ އެއް ތަންކޮޅަކީ މި 90ސްގަ ހަމައެކަނި އޭރުގަ އެކަލަ މި ރަނގަޅު މި މަޖާ ހެއްވާ ކަންތައްތަކުގެ އިތުރަށް ހަމަ މިކަހަލަ ވަރަށް ތަފާތު ވަރަށް ހިތާމަވެރި ވަރަށް މީހުން ސްޓްރަގަލް ކޮށްފަ ހުންނަ އެކްސްޕީރިއެންސް ހާނިމަށް ޝެއާ ކޮށްލަން. ދެން އަނެއްކާވެސް ހަމަ ވަރަށް ތަފާތު ވާހަކަތަކާއެކީގަ ކުޑަކުޑަ ބްރޭކަކަށްފަހު ބައްދަލުކޮށްލަން. ކުޑަކުޑަ ބްރޭކަކަށްފަހު އަނެއްކާވެސް ހަމަ ހާނި އަހަރުމެން ބައްދަލުކޮށްލީ ހަމަ ކެސްޓޯއާ އެއްކޮށް އިތުރު ވާހަކަތަކެއް. ދެން މާގިނަ ވާހަކަތަކެއް މި ޕްރޮގްރާމް ގާތްގަނޑަކަށް ދެން ނިމުމަކާ ކައިރިވެފަ މިއޮތީ. ދެން އެކަމަކުވެސް ހަމަ ހުރިވަރަކުން ވާހަކަތައް ވަގުތު އޮތްވަރަކުން ހިއްސާކޮށްލެވޭތޯ އަނެއްކާވެސް މި އައްމާދުގެ ފޭވަރިޓް ވާހަކަ ދޯ. ވީކެންޑް އެކަ ހޮލިޑޭސްތައް އައިމަ ނޫނީ މިސާލަކަށް އާއްމުކޮށް ފެމިލީ މީހުންނާ އެކީ ވަގުތު ހޭދަ ކުރާއިރު ކުރީގަ ވެއްޖިއްޔާމު ވަރަށް ގިނަ ތަފާތު ތަންތަން ހުންނާނެ. މާލޭގަ ވެސް ވަރަށް ތަފާތުކޮށް ކަންނޭނގެ އޮތީ. މިހާރު މި އެކްސްޕީރިއެންސް މި އިންނަނީ ވަރަށް ތަފާތު ގޮތަކަށް. މިސާލަކަށް ކޮންމެސް ކަހަލަ ރެސްޓޯރެންޓަކަށް ނޫނީ ކޮފީ ޝޮޕަކަށް ދާ ގޮތަށް. ކިހިނެއްބާ އޭރުގެ ކަންތައްތައް މި އިންނަނީ؟ އޭރުގަ އަސްލު އިންނާނީ ތިމާގެ މީހުން ކާރި ތިމާގެ ގޭގެއަށް ވިޒިޓް ކުރުމާ، ދެން ސަލްޓަން ޕާކް ދެން އިންނާނީ. ދެން އެގޮތަށް މި އެގޮތަށް ކަންތައްތައް ގޮސް އިންނަނީ. ދެން މި ކުޑަކުދިން ގޮވައިގެން މި ކުޑަކުދިން އެއްގެއިން އަނެއްގޭގަ އައިސް މަޑުކޮށް މި އެގޮތަށް. އެންމެން އެއްކޮށް މިސާލަކަށް ބޮޑު ގުރޫޕެއް ހަދާފަ ދާން ވެއްޖެ މިހާރުގެ ވެއްޖެއަކަށް ޕިކަޕަކަށް ކާރަކަށް އަރައިގެން ދެވޭ ކަހަލަ ގޮތަކަށް މި އިންނަނީ. އޭރު ކިހިނެއް އެ ކަންތައްތައް އިންނަނީ؟ ތި ވިދާޅުވީ. މިސާލަކަށް 90ސްގެ ތެރޭގަ ޓްރެވަލް ކުރުމުގެ ބައި މާލެ ތެރޭގަ ނޫނީ މާލެ ތެރޭގަ އޭރު ހަމަ ދެން ހަމަ ހިނގާފަ. ހުރިހާ ތާކުވެސް ހަމަ ހިނގާފަ. ހިނގާފަ އުޅޭނީ. ދެން ގިނަ ބައިކް ދޮއްތޯ އިނގޭތޯ، ބައިސްކަލްގަ ގިނަ މީހުން އުޅޭނީ. ދެން ފެމިލީސްތައް ހަމަ ހަވީރު އެއްގެއިން އަނެއްގެއަށް ދިޔުމާ، ދެން ސަލްޓަން ޕާކަށް ދިޔުމާ، ދެން އެގޮތަށް ކަންތައްތައް ގޮސް އިންނަނީ. އަނެއް ހާނި ބައިސްކަލުގެ ވާހަކަ ދެއްކީމަ ދެން ހަމަ އެއްކަލަ ކިޔާތީ ދެން އަޑު އިވެނީ މާބޮޑަކަށް ނޭނގެ ދެން ތެދެއްކަމެއް ދޮގެއްކަމެއް. އޭރުގަ ދެން ވާހަކަތައް އަނެއް ދެކެވޭ ވާހަކަތަކުގެ ތެރޭގަ ދެން އޭރު ބައިސްކަލްތަކުގަ ވަރަށް ގިނަ ކުދިން ލައިގެން އެއްކަލަ ފަހަތަށް މަޑިއަށް ދެން އެކި ބައިސްކަލް އެކި ތަންތަނަށް ކުދިންތައް ލައި ވަރަށް ބައިވަރު ކުދިން އެއްފަހަރާ ބައިސްކަލްގަ ޓްރެވަލް. އޭރުގަ ނީނދެ ޑަބަލް ސީޓެއް ހަމަ. އޭރު އިންނަނީ ހަމަ އޭރުގަ އިންނާނީ އާދެ، އޭރު އިންނާނީ ބައިސްކަލް ޕެޑަލް މަތީ ކުއްޖެއް، މި ބައިސްކަލް މަޑިމަތީ ކުއްޖެއް ބަހައްޓަން ހިނގާފަ. ބައިސްކަލް ހިފައިން ހިނގާފަ ސްކޫލް ދޮރަށް ވެސް ކުދިން ގެންދާނެ. އެގޮތަށް މި އެގޮތަށް ކަންތައްތައް ގޮސް އިންނަނީ. ބައިސްކަލް އެއީ ދެން މި އަތުން ހިފައިން ދާނީ ބައްޕަ ނޫނީ، ބައްޕަ ގިނައިން ދޮއްތޯ. ދެން މަންމަ އަންހެން ބައިސްކަލާ ފިރިހެން ބައިސްކަލާ އޭރު ތަފާތުވާނެ. ދޮއްތޯ މިހާރު އަޅުގަނޑަކީ ހިއެއްނުވޭ އެވެސް ތަފާތު ހެނެއް. މިހާރު ދެން މި ސައިކަލް ދޮއްތޯ އުޅެނީ. ދެން އަނެއް ސަލްޓަން ޕާކްގެ ވާހަކަ ދެއްކުނީމަ ދެން ހާނި އަހަރެންގެ ހިތުގަ އުފެދޭ ސުވާލެއް އިނގޭ. ކެސްޓޯ މި ކުރީގަ އެއްކަލަ ދެން އަހަރުމެންނަށް މިހާރު މި ފެންނަނީ މިހާރުގެ މި ރަސްރަނި ބަގީޗާ. އޭރުގެ ދެން ސަލްޓަން ޕާކް ތާ އެއީ ދޯ. ކޮބާތޯ އޭރުގެ ތަނާ މިހާރުގެ މިއާ ބަދަލާ އަނެއް ކެސްޓޯ އޭރުގެ އެ ސަލްޓަން ޕާކުތޯ އެންމެ ކަމުދަނީ ނޫނީ މިހާރުގެ މިއާ ބަދަލާ އެއްކޮށް އެތަންތޯ އެންމެ ކަމުދަނީ ކިހިނެއްތޯ ފާހަގަވަނީ؟ އެއިރަށް ބަލާއިރު އެތަން އޭރު ހަމަ ވަރަށް ކަމުދޭ އިނގޭތޯ. މިހާރު ވަރަށް ފުރިހަމަ ދޮއްތޯ. ވަރަށް ބޮޑަށް ވެސް ފުރިހަމަ. ވަރަށް ވަރަށް ފުރިހަމަ. ވަރަށް ބައިވަރު އިތުރު ލައިޓްތަކެއް ވެސް އައިސް އިނީ. މިހާރު ދެން، މިހާރު ޖެނެރޭޝަން ރަނގަޅުވާނެ ގޮތުން އޭރުގެ ޖެނެރޭޝަން ރަނގަޅުވާނެ އޭރު. އެ ހުރި ގޮތް. އެ ހުރި ގޮތް. އެކަމަކު ދެން މިހާރު ވަރަށް ފުރިހަމަ. ދެން ހާނި ކޮންމެސް ވާހަކައެއް ދެން ވާނެ އެއްޗަކީ އެއްގޮތަކަށް ވެސް އެކެއް ނުފެންނަ އެއްޗެއް ބޭނުމެއް ނުވާނެ ދޮއްތޯ. މިހާރު އޭރަކު އަޅުގަނޑުމެންނަކަށް މިހާރުގަ މިހިރަ އެއްޗިއްސެއް ފެންނަނީކީ ނޫން. އެހެންވީމަ އޭރަކު އެއްޗެކޭ އެޔަކަށް ވިސްނާކަށް ވެސް ނޭނގޭ ދޮއްތޯ. އޭރު އެ އިންނަ އެއްޗަކަށް އަޅުގަނޑުމެން ލިމިޓްވެފަ އެއްނުތޯ ތިބޭނީ. އާދެ. ވިސްނުން އެކަހަލަ ގޮތަކަށް މި އިންނަނީ ބައްޓަން ކުރެވިފަ. އޭރުގަ ދެން މި ޕާސަނަލް ލައިފްގަ މިސާލަކަށް މިހާރުގަ ވެއްޖެޔާ ރަސްރަނި ބަގީޗާތަކުގަ ނޫނީ ހުޅުމާލޭގަ ވީކެންޑްގަ ވިލިނގިލި ތަންތަނަށް އެއްކަލަ މި ލައިފް ޕާޓްނަރ ނޫނީ ދިރިއުޅުމުގަ މި ރައްޓެހިވެގެން އުޅޭ ކުއްޖާ ގޮވައިގެން ދާ ކަހަލަ ވަރަށް ބޮޑަށް އާދެ. ކޮފީ ޝޮޕްގެ އެ ޓްރެންޑް ވަރަށް ބޮޑަށް ފެތުރިފަ މި އިންނަނީ. އޭރުގަ ވެއްޖެ ބައިސްކަލްގަ ކަންނޭނގެ ކެސްޓޯމެން ވެސް ދަތުރުކޮށް މި އެއްތަނުން އަނެއްތަނަށް ގޮސް އުޅެނީ. އެހެން މިސާލަކަށް އެ ހަޔާތެއް އެއްކަށް ފެށުމުގެ އެކަހަލަ އެއްވެސް ތަފާތު އެކްސްޕީރިއެންސެއް އިންނާނެތޯ ބައިސްކަލްގެ ގޮތުން ކުރެވޭ؟ އެހެން ބައިސްކަލް ދެން އަޅުގަނޑު މި އަންހެނުންނާ ދިމާވީވެސް ބައިސްކަލް އެކްސިޑެންޓަކުން. ދެމީހުން ވެސް ހަމަ ބައިސްކަލް ދުއްވާފަ. އެހެން ދެން ހީވަނީ އަޅުގަނޑަށް ގޮސް ހަމަ ގަސްތުގަހެން ޖެއްސީ. އެ ފެނުނީ ހަމަ ގަސްތުގަ ޖެއްސީ. ޖެއްސުނީހެން ހީވަނީ ދެން. އެތަނުން އަޅުގަނޑަށް ބައްދަލު ކުރެވިފީނީ. ދެން ތި ވިދާޅުވާހެން އޭރު. ރިއެކްޝަން ކިހިނެއްތޯ އައީ ހަމަ އެކޮޅުން އޭރުގަ؟ ކަޅި އަޅާދާނީ ދެއްތޯ؟ އަޅުގަނޑަށް މިހާރު އިމޭޖެސް އެއްޗެއް އިނގޭތޯ؟ ވަރަށް ރޮމޭންޓިކް. މިހާރުގެ އެއްކަލަ ސައިކަލަށް ގޮސް ޖެހުނީމަ ދެން އެހާ ހިސާބު ވަރަށް މައްސަލަ ހޫނުވެފަ އިންނާނީ، ޕޮލިހުން ވެސް އަންނާނެ. އޭރުގަ ބައިސްކަލަށް ޖެހުނީމަ. އޭރު ބައިސްކަލަށް ޖެހުނީމަ ސިފައިން އަންނާނެ. ސިފައިން ދެން ހަމަ ވަރަށް ބަސްއަހައިގެން ތިބޭނެ އަނެއްކާ. ދެ ބައިސްކަލް ޖެހުނީމަ ދެން ހަމަ މަޑުކޮށްގެން ތިބޭނެ. ދެން ސިފައިންގެ ބޭކަލަކު އައިސް މިހެން. ދެން އަޅުގަނޑު އަނެއްކާ އަންހެނުންނާއެކީ އެގޮތަށް ސިފައިންގެ އެއްވެސް ކަމެއް ވީކީ ނޫން. އެހެނެއް ވީކީ ނޫން. އޭރުގެ އެ ޒަމާނުގެ އެކްސިޑެންޓެއް ވެއްޖިއްޔާމުން ހަމަ ދެ ބައިސްކަލް ޖެހުނަސް ހަމަ މަޑުކޮށްގެން ތިބޭނެ. އޭރު ވަރަށް މީހުން ޕޮލައިޓް. ވަރަށް މަޑުމައިތިރި ދެއްތޯ. ވަރަށް ޑިސިޕްލިން އިނގޭތޯ. މިހާރު ފުޓްބޯޅަ ދަނޑުގަވެސް އޭރު ހަމަ އިންނަނީ ރޯނެއް ދަމާލީމަވެސް އެ ހުރަހެއް ނުކުރާނެ ދެއްތޯ. ދެން އޭރު ޓްރެފިކް ޕޮލިހަކަށް ވެސް ހަމަ އެންމެ މީހެއް ކަންނޭނގެ މުޅި ގައުމު، މުޅި މާލެ ބެލެހެއްޓި ސުލޭމާން ދެއްތޯ. ސުލޭމާން ފެނިއްޖިއްޔާމުން އެ ހިސާބުން ދެން އަޅުގަނޑުމެން ހަމަ ބިރުން ފިއްކަނޑަން ދާނެ. މިހާރު ވެއްޖިއްޔާ ޓްރެފިކް ޕޮލިހުގެ އެތަން އެއްޗެއް ނިކުމެގެން މިއުޅެނީ ހިފަހައްޓާ ނުލެވިގެން ދެއްތޯ. ދެން އޭރު ދިވެހިންނަކީ ވަރަށް ވަރަށް ޕޮލައިޓް، ވަރަށް ޑިސިޕްލިން ބައެއް. މިހާރު ވެސް ޑިސިޕްލިން ކަންނޭނގެ ދެން، އަޅުގަނޑަށް ކަންނޭނގެ ދެން. މިހާރު ވަރަށް ބޮޑު ޗޭންޖް. ޒަމާނާ އެއްގޮތަށް ތަރައްގީއާ ހުރިހާ އެއްޗެއް. ވަރަށް ބޮޑު ބަދަލުތަކެއް މިހާރު މީހުން އެއްކަލަ ވަރަށް ބޮޑަށް ހަލަނިވެފަ ޒަމާނެއް މީ ދޯ. މިހާރު އަބަދުވެސް ހީވަނީ ދެން ހަމަ މި ކީކޭތޯ ބުނާނީ މި ޓެކްނޮލޮޖީގެ ކުރިއެރުމެއް. ކޮންމެ މީހަކުވެސް ވަރަށް އަވަސްއަރާފަ ދޮއްތަ މި އިންނަނީ ހަމަ. ގަޑި ޖެހެން 1 މިނެޓަށް ވީމަ ދެން ނުކުންނާނެ. ގާތްގަނޑަކަށް ހަމަ މި ތާޅަފިލި ފުމެލާތީ، ފުމެލަން ހަމަ 3 މިނެޓަށް ވެފަ ހުންނަހެން. އެވަރަށް ހާސްވެފަ އަބަދުވެސް އެންމެން މި ތިބެންޖެހެނީ. އަޅުގަނޑަކީ ހިނގާފަ އުޅޭ މީހެއް. އެކަމަކު ހިނގާފަ އުޅެން ވެސް މިހާރު ދަތި. ދެން އޭރުގެ ބައިސްކަލުގެ ދުވަސްވަރާ، މިހާރުގެ މި ސައިކަލުގެ މި ދުވަސްވަރާ، ދެން ހިނގާފަ އުޅޭ ވާހަކަ ބުނީމަ އެއާއެކު ކެސްޓޯ ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ؟ އޭރުތޯ ރަނގަޅީ ނޫނީ މިހާރުތޯ؟ އޭރު ވަރަށް ފަސޭހަ މަގުތައް ވެސް އަނެއް ހިނގާލާފަ އުޅެން ވެސް ނޫނީ ބައިސްކަލުގަ އުޅެން ވެސް. މިހާރު ވަރަށް ދަތި. ބޮޑީ ބިލްޑިންގެ އެ ކަންތައްތައް ރާއްޖެއަށް އޭރުގަ ދެން މި ތައާރަފް ކޮށްދީފަ އެ ކަންތައް މިހާރު ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ގޮއްސަ ކަންނޭނގެ. އެހެންމަ އޭރުގަ މިސާލަކަށް އެ ކަންތައްތައް ރާއްޖޭގެ އެކަ ބައެއްގެ ތެރޭ ފުރަތަމަ ތައާރަފް ކުރާއިރު ވަރަށް ބައިވަރު ހުވަފެންތަކެއް ދެކޭނެ ކަންނޭނގެ މި ކުރިއެރުމަށް، މީތި ފެތުރުމަށް، މީހުން ތެރޭ ހޭލުންތެރި ކުރުމަށް. އެހެންމަ އޭރުގަ ދެކުނު ހުވަފެންތައް ކިހާވަރަކަށް ތެދަށް ވެފަ، ދިމާވެފަ؟ ކިހާވަރަކަށް ގްރޯވެ ނޫންނަމަ އެ ހުވަފެންތައް ހާސިލް ކުރެވިފަ އެބަހުރިތަ؟ 100%. More than 100%. More than 100%. މިހާރު އަޅުގަނޑު ވަރަށް އުފާވޭ. މިހާރު އަދި ފެޑަރޭޝަންގެ ވެސް ހަމަ މި ބޮޑީ ބިލްޑިން ކުރާ ކުދިންގެ ވެސް މިހާރު ހަމަ ކީކޭ އަޅުގަނޑު ހަމަ ހީނުކުރާ ވަރަށް ކުރިއަށް ގޮސް އިނގޭތޯ. މިހާރު ހަމަ ކޮންމެ މީހަކު ވެސް ހަމަ ވަރަށް އެނގިގެން ކަންތައް ކުރަނީ. ދެން މިހާރުގެ އިންސްޓްރަކްޓަރުންނަކީ ވެސް ވަރަށް ކޮލިފައިޑް އިންސްޓްރަކްޓަރސް. ކޮންމެ ތަނެއްގެ ވެސް އެތިބެނީ ހަމަ ސެޓިފައިޑް އިންސްޓްރަކްޓަރސް. އެހެން އަޅުގަނޑު ހަމަ މިހާރު ވަރަށް އުފާވޭ އެ މަންޒަރު. ދެން ވަރަށް އުފާވޭ ދެން އިންދި އޮރަކުން ފެޅި ގަހެއްގެ މޭވާ މިހެން މިހާރު ފެންނަމުން ދާތީ. އެހެންމަ އެ މިސާލަކަށް އެހާ 100% ގެރެންޓީ ތި ދިނީ އެކަންތައް ވަރަށް ބޮޑަށް ކާމިޔާބު، ވަރަށް ބޮޑަށް ކުރިއަރަފަ. ވަރަށް ބޮޑަށް ކުރިއަރަ. މިހާރު އަޅުގަނޑު ބުނާނީ ހަމަ ގާތްގަނޑަކަށް ދިވެހިރާއްޖެއަކީ ހަމަ ސްރީލަންކާ ޖަހާލާފަ، ހަމަ އިންޑިއާ، ޕާކިސްތާން އެތަންތަން ޖަހާލާފަ ދިވެހިން އެބަ މެޑަލް ގެނޭ ދޮއްތޯ. ބޮޑީ ބިލްޑިން، ދެން ބޮޑީ ބިލްޑިން. އަނެއްކާ އަޅުގަނޑު ހަމަ ވަރަށް ކެރިގެން ބުނަނީ ނޭޕާލްގެ ވެސް ބޮޑީ ބިލްޑިން މި ފެޑަރޭޝަން އުފައްދަން މަސައްކަތް ކުރި. ދެން އަނެއްކާ ސައުތް އޭޝިއަން ފެޑަރޭޝަންއެއް އުފައްދަން އަޅުގަނޑު މަސައްކަތް ކުރި. އޭގެ ވެސް ފައުންޑަރ މެމްބަރެއް އަޅުގަނޑަކީ. އަނެއްކާ ކޮމަންވެލްތް ބޮޑީ ބިލްޑިން ފެޑަރޭޝަންގެ ފައުންޑަރ މެމްބަރެއް އަޅުގަނޑަކީ. ވޯލްޑް ބޮޑީ ބިލްޑިން ފެޑަރޭޝަން މިހާރު އިންނާނެ އަލަށް ވަރަށް ފަހުން އުފައްދާފައި އިންޓަރނޭޝަނަލް ފެޑަރޭޝަން ބޮޑީ ބިލްޑިން ފެޑަރޭޝަނެއް. އޭގެ އޭތީގެ ކުޑަ މައްސަލައެއް ޖެހިގެން އަލުން އަޅުގަނޑުމެން މި އޭޝިއަން ބޮޑީ ބިލްޑިން ފެޑަރޭޝަން ފަރާތު އޭގެ ވެސް ފައުންޑަރ މެމްބަރެއް. އެހެންވީމަ ވާންޗަކީ މިހާރު ދިވެހިރާއްޖެއަކީ ވަރަށް ބޮޑީ ބިލްޑިން ޕަވަފުލް ގައުމެއް. ވަރަށް، ވަރަށް، ވަރަށް ވަރުގަދަ. ހަމަ ބޮޑެތި ގައުމުތައް ޖަހާލެވޭ ވަރަށް. އެހެން، އެހެން. މި ނަންގަތީކީ ޔޫރޮޕިއަނެއް ނޫން އިނގޭތޯ، އޭޝިޔާ ތެރޭގެ. އޭޝިޔާގެ މި ބޮޑެތި ގައުމުތައް ހަމަ ޖަހާލެވޭ ވަރުވޭ. އަނެ، ދެން ހަމަ ބޮޑީ ބިލްޑިންގ އޭރުގެ 90ސްގެ ތަފާތު ވާހަކަތަކެއް، އޭރުގަ ކުރި މަސައްކަތުގެ ތަފާތު ހަމަ ވާހަކަތަކެއް އަހަރުމެންނާ ބެލުންތެރިންނާ ހިއްސާކޮށްލީ ދޯ. ޕޮލައިޓްނެސް، ޑިސިޕްލިން އެންޑް ޑިޓަރމިނޭޝަން ކަންނޭނގެ ކެސްޓޯސް ފާހަގަކޮށްލި ގޮތަށް އެންމެ މުހިންމީ މި ބޮޑީ ބިލްޑިން މި ފީލްޑްގެ. އެހެންމަ ނިންމާލަމުން ކީކޭބާ ބުނެލަން ބޭނުންވާނީ ބޮޑީ ބިލްޑިން ނޫނީ މި ފިޓްނެސްގަ ކުރިއަރައިގެން މިހާރު މި އުޅޭ ކުދިންތަކަށް ދޭން ބޭނުންވާ މެސެޖެއް ވަކިން ހާއްސަކޮށް؟ އިންސްޓްރަކްޓަރ ބުނާ ގޮތަށް ބަސް އަހައިގެން ކުރިއަށް ގެންދާ. އެންމެ އުނދަގޫ ކަންތައް ދެއްތޯ؟ އެއީ ބޮޑީ ބިލްޑިން އިންސްޓްރަކްޓަރއަކަށް އަދި އައިސް މިހިން މިހިން ހަދާށޭ ބުންޏަކަސް މީހާ ދޮއްތޯ އެ ޑިސިޕްލިން ވާން ޖެހޭނީ. ބަރާބަރަށް އެ ނިދި ހަމަ ކުރާށޭ، ކާންވާ ކެއުންތައް، މި ގަޑި ގަޑިއަށް ކާންވާ ކެއުންތައް. ދެން ބޭކާރު ވަގުތު ދުއްވާ ނުދާށޭ. ވަރަށް ބޮޑަށް ތެންކިޔު ހަމަ ހާނިޔާ ހައްމާދަށް 90ސް ޝޯގަ އައިސް ޓީވީގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ތެންކިޔު އޭ ބުނެލާނީ. ތި އެކްސްޕީރިއެންސްތައް ހަމަ ތި ތަފާތު ތަޖުރިބާތައް ހާނިމެންނާ ހިއްސާކޮށްލާފަ މި ޝޯގަ ބައިވެރިވެދިނީތީ. ތެންކިޔު. ހައްމާދު ކޮބާ؟ ކޮންކަހަލަ މެސެޖެއް ހައްމާދަށް ލިބުނީ މިރޭގެ ޝޯގަ މި ވާހަކަތަކަށް ބަލާފަ؟ ދެން އޭރުގެ ކުދިންގެ މެސެޖެއް ނޫން އިނގޭ. ދެން އެނގުނު ކަމެއް އެއީ، އޭރުގެ ކުދިންގެ މި ޑިސިޕްލިން، ޑިޓަރމިނޭޝަން، މި ހުރިހާ ކަމެއް ކުރުމަށްޓަކައި އެމީހުން އެ ކުރާ މަސައްކަތް، ފޯރި ދޯ. އެ ކިކު ހަމަ އަހަރެމެން ވެސް ގެންނަންވީ. އެ ފެސިލިޓީސް މަދު ނަމަވެސް ދޯ، ފެސިލިޓީސް މަދު. މި ހުރިހާ ކަމެއް އަޅުގަނޑު އެންމެ ބޮޑަށް ޝުކުރު އަދާކުރަނީ އޭރު އެ އޮތް ޓީމް ވޯކް. ގުޑް ޓީމް ވޯކް ދޯ. އެ މީހުންގެ މަސައްކަތް. އެހެންވީމަ ޕޮލައިޓްނެސް، ޑިސިޕްލިން، ޑިޓަރމިނޭޝަން، ހާޑް ވޯކް، މި ހުރިހާ އެއްޗެއް އެއްކޮށްލާފަ ރަނގަޅު ޓީމް ވޯކެއް ގެނައިމަ އަހަރެމެން ވެސް ހަމަ ވަރަށް ފިޓްވެގެން ދާނެ. އެހެން. ވަރަށް ބޮޑަށް ތެންކް ޔޫ. އަނެއްކާވެސް ނައިންޓީސް ޝޯސްގެ މިރޭގެ ޝޯ މި ނިމުނީ. އަހަރެން އުއްމީދު ކުރަނީ ދެން އަންނަ ރެއަކުވެސް ވަރަށް ތަފާތު، ވަރަށް އެކްސައިޓިން ވާހަކަތަކާއެކީގަ ބައްދަލުކޮށްލަން. ނައިންޓީސްގެ ތަފާތު ވާހަކަތަކެއް ހަމަ ހިއްސާކޮށްލާ އުއްމީދުގަ ދޯ. ވަކިވެލާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.